자, 이거 자꾸. 너 왜 이렇게 못 펴냐, 장작을? 해보세요, 형. 너 장작 깎냐? 봐봐. 해봐요. 야, 형은 노비 출신이잖아, 노비 출신. 야, 이렇게 얇은 데를 쳐내야 되니? 형이 다 야, 이런 장작이 어딨어? 깎아냈다니까요? 오, 됐어. 찍어, 그대로. 그렇지. 아, 좋아. 그렇지. 이렇게 해야지. 네. 오! 좋아. 이런 거 안 해도 되나요? 다 돼, 다. 너, 이 멍청아. 높네요. 아. 너 장작을 다 이렇게 힘으로. 왜? 넌 힘으로밖에 못해. 왜 힘으로 하려고 그러냐, 이렇게 편한 거를. 이것도 돼요? 그럼. 이거 된다고? 야, 형 노비 출신이야. 야. 이거 된다고? 야, 너는 야, 바보 같은 놈아. 어? 이렇게 해야지. 오. 이거 된다고? 그럼. 야, 이거 된다고? 야. 됐어. 야, 됐지? 그렇지. 됐어. 야, 너 이렇게 하는 거야. 그렇지? 야, 너 이거 봤어? 네. 이렇게. 알았어. 다 앞으로 장작은 이렇게 펴, 알았어? 알겠습니다. TVN, TV10 즐거움의 시작 TVN